Selamat malam. Selamat malam. 哦，無變啊，係啊，無變啊。無jalan-jalan啊，弟弟，apa無變，無看jalan-jalan。還是現在的。Jalan-jalan, cak ngajak papa jalan-jalan. Oh, 還是現在無辦呢。無點ngajak jalan-jalan咯，弟弟，banyak utang啊。Mungkin無。哎喲，師傅，師傅。Jalan-jalan啊，jalan-jalan啊。Ngajak ngai jalan-jalan apa ni, Pak? Saya ngai jalan-jalan aja nah. Mungkin mau jalan-jalan. Tu head kosan lah. Head kos lah, jalan-jalan lah. Iya. Tinggal di kosan lah, iya kan. Jangan ngajak jalan-jalan ni pun ah. Apa kabar, Bos? Kan kurang bagus dong. Ada kosan oh, main juga. Tu head kosan ni mah. Apa ni nak? 行情無了啊，你咪知啊。就淡薄仔kos你咪知啦，來來來來來，啊，仔kos哦，衝啊，朋友。Kok bisa lah kok，係嘛？無變个行情無，人人行對下屋啊，你咪知啊，係過山咯。係咯，過山咯。哎呀！無變，朋友。你都看係間屋嗎？啊，係間屋，間屋變樣。係度過山。無就分人行對去哦。過山啊，過山啊，跟你話，你啊，你不要補啊。哦，認真真樣，無變哦，還比較好。自家苦無人看到，自家苦完無時間再出去，吼。啊？毋係這樣。恁呢該兜沙鼻子也過有了。啊。當錢無啊，你知。買學班都無人敢愛交關啊，買飯無人交關啊，買水又無人交關啊。買這難，買該難。這樣，連當不講个呀，看著，全攏幾擺啊，朋友。係，好啊，好啊，講古仔啦。𠊎頭下當多个水啊，𠊎有出來嘛。𠊎看到佢當多个啊。Hah? Tinggal apartemen ada mimpi mola. Hah? 買變，這樣人生這樣行路啦。哦，明啦。你人生這樣行路。Kenapa nggak sewa rumah lah kok? 無有本事啊，sewa rumah。Sewa rumah係保條，該會本事師傅。MCC啊，過世先咯。MCC啊，過世。還sewa rumah。啊，不來來。那條路無做。Dan, kan mai aku nak ya? Mai aku. Mai aku nak. Mai aku ah. Mai aku buah-buah. Buah papa punya, ah, kantong merah. Ini kantong satu. Mai aku nggak mau. Ya, ya, ya. Rasanya ada, ada. Ambil plastik satu. Ah, ah, ya. Ada yang di apa tuh? Enggak. 幫我用啊，當然。Mama. Jan-jan. Jan ơi. Cepat. Langsat, langsat, langsat. Mama, Jan-jan. Modus, yung modus eh lah. Mau aku besit mau jual aja lah. Ini kan. suka Israel. 麻油菇，麻油菇。麻油菇啦，食無用手啊，佢就。咧，Kalimantan个啊，本身就養麻油菇啊，山就養个呢。甜个，甜个，你甜个，毋會酸个。山就養麻油菇啊，山就養个。Ali, jua. 真正个，真正个當面餅。Makan nasi, tapi tahan ya. 啊，真正到時特別毋打啊。不要把你兩儕都沒加，為你命把你溜溜啊，外邊啊。跟有當阿爸人啊，一世無敢離開啊，三寶子毋敢離開，該邊，該邊生錢。你也去兩儕會看哦，講幾萬M身家咧，從捌講萬把話講，講佢兩儕咧，姊妹个老海邊个咧，還係講，𠊎毋會放假。從捌講三個你姊妹啊。啊，佢萬把話不頭咧，會一殺你來邊咧。𠊎萬把話我放假你本地啊，你會買？做阿爸無當工了吧？做阿爸咧，無當工了，無責任啊。哦。你曉得啊？做阿爸咧，無當工，當工了，無責任啊。根本那還有一般人。點咩？你本身條樣个嘛，我朋友，真高昂个啦。咱條樣嘛，我。甜个啦，香不嘞。Apa kabar tambah lah? Kabar kurang bagus wah, Ferry. 會有鐳哦，會用。買幾個做幾個，朋友啊。這樣轉啊，幾個做幾個這樣。你整理半年，好贏啊！自家無本事買無人，無本事去無人買幾個咯。若講無本事買無人，我講啊。若講都講無香港啊，在台灣个會包个騙个。好。你香港啊，在台灣啊，在全部咧，全都被騙你啊，騙去啊。真正真个就結棍啊！明仔會啊！明仔會啊！打當過鳥啊，你啊！明仔會啊！明仔會啊！水吂八八九啊！幾個數，幾個數，幾個三。𠊎變成叫賣出咯，出賣出咯。這個咩道理咩字哦，無文字版啊，變成。𠊎感謝你兜个post哦。𠊎當巴拉selalu感謝你啊，分你兜post𠊎个。post𠊎無tipu个，你來騙來講了个咧。𠊎感謝分个你班。好啦。自家感謝分个你班post个。post𠊎無tipu个，騙出來。𠊎無讀書，哪得無講𠊎賣了个。啊，分你兜阿姐阿姐，台灣香港个時候，你兜稍微係慢慢咯，分自家都好。係毋係細話，個都細話，個話，班个吂八八九了啊，吂八八九啊，個手機個話，你啊，你都係你个，你都無識。有咩騙啊？該個算話。Rasa又好水又好麼个算咯，講，出人來先咯吼。啊，有個日就算咯哈。都有聲音啊。嗰陣啊，咩垃圾桶啊，掃把了，跟住你啊，垃圾桶了啊。係嗰陣，係嗰陣，係嗰陣嘛？係嗰陣啊，垃圾桶啊，掃把啊，係嗰陣啊，屁桶啊，廚啊，廚啊，一、二、三、四、五个這个廚啊。係嗰陣，係嗰陣，別因為做認真呢，空樣好。講你這種，你這種像先生啊，這，你還个啦，𠊎包鐳你買東西。係啊，係啊，啊，係啊，係啊，見到嗎？毋係啊，阿公个較樣哦。佢影響先自家个，佢影響，要阿公啊。 𠊎講𠊎今年你買啊，𠊎買。你食煮菜哦。 來來來來來，MP3分佢聽來來，來，MP3分佢來。 啊？ Aku pergi Pontianak ya. Mau. Tikus ah, tikus kosan ah. 啊？ 你莫講𠊎當時𠊎老婆排貼排貼哦。 𠊎來幾個啊？你講个無啊？ 𠊎見到細細隻𠊎屋，山腳上屋弟弟个。還講，兩班有擺到恁八，擺到四五個出口呢，一隻、兩隻，啊，三隻，啊，你啊，四隻，啊，五隻出啊。 Jadi air minumnya jangan dibuang sendiri, Dek. 啊？該屋細細間啊， 過年來了。 後邊啊，人家過年時過六百年，都毋會錯个。 來來來來來，哎，過年，過年來了。啊，老爺， 𠊎見過大啊！𠊎意思係見過大。 跳傘，你等下。 等下跳傘。你 Lah, kau pindah kamar, kalian jangan dibohongi. Mau ah, pindah dia lah, bu ah, ini nong tu hidup. Itu iya, bu. Ai. 你那個屋頂對，你弄對去了。啊，打理下啦，你剛剛我本事吧。 Papa, itu jas hujan. Jadi ini lah kau lah. Aduh. 本人弄對去，為本事辦，像你這樣面難搞鐳啊，曉嗎？啊？就該條蛤蟆干搞鐳啊。啊，你講，從自家呢啦，我唯有買東西呢。幾個不幾個，便宜買東西。買貓不買不啦，我們有啦，你看啦。包死了有啊，啊，買貓菇啦。貓菇，貓菇，貓菇，哎嘛，啊，啊，來。貓菇，貓菇。包無用啊，來。先一公牌啊，來一拍牌啊。是啊。有牌牌的呀。Lah, kau di parit sudah. Naik parit. 你沒有該去買看有無啊？騙你買菜。𠊎ngamen啊，kawan，𠊎戶口本分老了。Mai palit Huda leh, ngai kita mau nak nyangkung ah. Masa Nur Huda. Oh. Hah? 你話佢分佢你个，你恁樣買哈？做一隻翹子人，毋想去也恁淒涼。𠊎命水行到恁樣，日日也想到恁淒涼。流浪歇在南洋，𠊎命水恁淒涼。𠊎苦楚毋在世上，日日夜夜也恁淒涼。恁冤枉，恁淒涼，無屋無舍，睡宿舍。目水流出，希望買衫，希望自家宿舍好呀。流浪歇在南洋，命水𠊎恁淒涼。𠊎苦楚定在世上，留下來愛來分人講。恁淒涼，做流浪，每日每夜睡橋下。無屋無舍，希望買衫，目水流出，希望自家。希望好，朋友，大家好。啊，jadi人生這樣朋友交，啊，翹自家也毋會翹，每個人來發財哦。啊，jadi自家每個人呢，大家可能想發財哦。你曉得啊？想發財，想好命，想快樂，啊，想賺多多鐳，tapi命水樣行到毋好改啊。啊，所以，啊，這要求錢呢，𠊎當巴拉這係有要求錢哦。無个錢呢，曉庇佑𠊎平安，順利無災無難。啊。哦，𠊎ngamen呢，你不在朋友間。𠊎講𠊎高官學辦事inbox啊，啊，inbox啦。還沒敢要再買，買敢要殺送，這樣。朋友殺腳鐳啦，腳錢啦。Jadi，𠊎乜感謝該boss𠊎个人啊，𠊎感謝分佢boss𠊎啊。啊，boss𠊎个感謝多多分佢兜boss𠊎啊。Boss Tampalak咧，Tampalak selalu感謝分佢兜。催眠全該只是風都游來去，在𠊎个心分𠊎再為了你，恁無个意思。你試著講過後悔，愛𠊎在哪裡？連𠊎个目水流出，𠊎想到你。面對面个過去，在這个日子，你毋好留下來𠊎个痛苦，兩半恁歡喜。孤孤單單在哪裡？𠊎希望你愛記，分等𠊎共下你來打愛情。感情啊，𠊎兩半講，講起𠊎恁無希望。為了𠊎最愛人，你離開𠊎心上。結果兩人離條愛，想到兩儕會分開。𠊎為了前途，你也放忒𠊎。感情也會變那樣，已經也離開𠊎心上。𠊎也愛了你，有麼个好希望？𠊎个目水會流出去，𠊎个心中𠊎再想起，為了前途𠊎過這个日子。Lako pindah rumah, lako pindah ke kos, ngai tina pindah rumah, nyo sama sasanan na. Pindah kamar. Ya. Kamu punya rumah. Ah, pindah ke kosan ah, ni mesti ya. Ayo, kos ah. Ya, Tampalak會來來，像你這樣多多來哈。像个來朋友開電視店下背店。 Pindah kamar bukan pindah kos. 啊，Tampalak會來來啦，像佢這樣多多來樣。啊，佢半間多來你啦，新加坡了啊。啊，嘛還還呢，有養雞啊，養雞賣雞春啊，就開下背店，電視店。那個當年榴蓮了啊，恁還个人啊。啊，一巴仙个果子哦，像Tampalak biasa去買東西。係咪？你毋識看見爸爸著呢條jaket七分九仙係咪？你敢會知會尋該款買？啊，像佢講啊，著呢條jaket七九仙咯咧。Ya, kawan. 啊。哦，你敢會知做講个呀？黑過山嘛，你會知呐？你無知啊？你過山？ Di kamar. Di situ sempit. Sini besar. Itulah tinggal kos. 過山嘛，過山，過山啊，那會知，知會東西啊，來過山啊。啊，佢叫Tampalak跟住啊，有隻厝了啊。 Tapi kan pindah kamar. 啊，土壤裡掉啊，kawan啊，啊。哎，過山，過山，過山，啊。 Bukan kos. 啊。𠊎會來來啊，kawan啊。啊。𠊎就講來係真个，到你榴蓮全部喊喊个啦，新加坡了啊，廟下龍了啊。𠊎當巴拉會來，來个廟下龍个，幹到來啊。你看。當當个講，你王姐兩條个，你王姐好借兩條个，好無？你王姐，借兩條，借兩條。 啊，你呢？ 𠊎講你借兩條，你無愛，無去補助了，𠊎吃𠊎了。Tapi當巴拉講你借兩條，無講怪你呢。廟下龍个，廟下龍个屋咧，剛剛水間，剛剛咧，間肚个，相對比賽咧，廟下龍咧，無分你啊。啊，你看，你上一出个擺啦，廟下龍咧，啊，一隻，啊，兩隻，啊，三隻，四隻，五隻，你看沒啊？啊，係講你个間肚樣啦，廟下龍咧，你屋咧，剛剛間列間肚个比賽樣啦。你去想下知嗎？啊，我總之這樣，嘎零嘎零个，哎喲，真真个哦，買當巴拉个屋，便宜便宜，該袂使無用个啦。老闆，講个屋又貴了，就毋知嘛，該道理个。啊，我當巴拉小米啊，專司了，老闆。Jadi當巴拉專司了，歇个所，咱們要說大銀行，啊，大銀行哦，大boss哦，大講吼。啊，無事無騙我看，該我係講當巴拉無做騙，佢做啥看？佢做會騙我看啊？啊？等佢啥意思啊？佢半年了意思啊？啊，你boss麼个佢都醫生麼个話，從佢裡班啊？無事佢無過失啊，佢裡班做簡單个人無過失啊？啊？無過失啊，你看啊？啊？頭先也八九十年前个屋面前過啊，你看有真世界無啊？講八九十年啊，前个屋面前過看會真世界無啊？啊，你看幫𠊎落嚟，講𠊎屋電視打開，𠊎知講啥。哦，真對就。Jadi posisi講恁樣啊，朋友啊。講到恁樣係因為這个penasaran个人呢，拿得背來看个呢，係毋係當巴拉？屋電視打，電視打，連陳潤發啊，來啊，陳潤發。陳潤發也還來啊，陳潤發啊。啊，tapi恁peduli kawan啊个，陳潤發都peduli kawan啊，過來了，攏你啊，攏你還談來，佢把到係哦。Tapi這係真正peduli kawan个人，啊，攏你了，啊，攏你了還談來，佢把到係用當巴拉屋電視打恁樣，kawan。𠊎只看每隻係朋友个，毋係朋友啊，係講佢嚴重朋友人啊，kawan。佢特別打電話，打電話分你，隔壁人也無尋你了啦。故所以自家交朋友个啦，衝較強个啦，啊，你都啥就會知了，你知無？阿威个朋友佮阿威毋一樣啊，阿威鐳朋友佮鐳鐳，哎，用鐳之前呢，佢佮你真好，啊，到佢用你之前呢，佢佮你真好啊，啊？你分明啦？啊，就講攏你都毋會，𠊎講真版真攏你，哎，佢其實佢無必須个。佢看到Facebook啊，佢看到Facebook啊，看佢人來看，看到有个電視欄哦，哎，毋好人吧樣，佢會做了啊，恁樣个片樣，反正廿個兜，也應該廿個兜啥posisi了，無時佢做啥Facebook都毋閒，佢看水人看水人个人啊，聽到看水人叫頭叫叫个啦。啊，單儕無就單儕天出，天出無見到這班人了，落海邊這班啊，佢乜現咯。啊，啦，啊，該新加坡這班乜現咯，笑哦，好笑哦。啊，這部電視打哦，哈。啊，該到你榴蓮這班啊，啦。好笑啦。兩班人見到啊，毋好笑。啊？係吧？像講羅海平、羅尼杜里安、徐納峰，啊，無打龍，同佢哋班个啦，鬧𠊎啦，posisi啦，啊，福建到福州啦，posisi个，無一个禮拜个啦吼。Tapi正辦福州个強哦，你不去試過，什麼無係咯？啊，看我真轉坤天轉手啊，係吧？真知个呢，你都打。啊，死無了啦，有了啦，到前到時路嘛，來post你該post你啦。啊，仲有一班人呢，群啊吼，也去看Facebook，也係衝啊衝个，人post人了，去該。Bagi𠊎當巴拉咧，啊，死閒了，啊，你們無見到有，無打龍了，有隻个咯，就係無當巴拉去分佢。無講做个樣个了，了个不冷不冷个樣哈，那當巴拉，有做隻个啦，有兩嘛做有手，係吧？佢到了个隻个啦，就應該做毋手，啊，你看香港大做个啦，啊，那是香港大做个，那邊就，啊，媽个。叫上當巴拉你買個人衫褲，也買衫褲夠粗个，反正做毋手，做毋起咯，反正啊。啊，啊，𠊎隻腳啊，啊，一條啊，啊，一條啊，啊，一條啦，啊，啊，啊，一條啊，啊，你諗啊，諗啊，你當巴拉，該，啊，你還一條啦，啊，當這反正啊，是个，做了毋知幾多啊，啊，你八該八啊，你粗个八八手啊。啊，啊，一條、兩條、三條、四條、五條啊！啊，啊，你看你著褲無？啊，無見到。𠊎先著這褲啊，分你著這褲啦，好無？分你靠面先啊！啊，皮个，布里个，kawan啊！無見到，係無？分你做面先啊！靠香港買靠到無？做麼个？係無？古里个，這係古里个，kawan啊！啊，古里个褲啊，kawan啊！Daripada你用很暗去，用暗去，把Facebook做麻煩別人，你罵該罵，啊，罵一起掉，啊，所以好。哎呀，當巴拉褲仔，做麼个？你个買個人衫褲吂个了，就个，啊，吂，𠊎衫褲著毋切，就个，冰个啦，啊，麼个你一出肚一下打開个，啊，啊，你出肚打開个呢，你看呢？啊，哎，電話啊，全部世界係恁樣啊，啊，態度電話啊，哈，啊，夠粗个樣啊，夠大海啊，態度變係恁樣啊，還世界係恁樣啦，吂無買有著个啦，每個還到係恁樣啦。會著無用下啦，衫褲啊，啊，白衫了啊，啊，kemeja了啊，哎，無，啊，去網球个衫褲个，有个褲無著个，啊，被綁下到，有个嘛吼。爸買衫褲過年嘛樣。啊，就無愛个換，你等下無愛，爸爸買衫褲過年。無買衫褲過年个，你朋友个。𠊎乜30年過年啊。你看呀，𠊎真正乜30年了。該30年過年。啊。也海了，就巴拉海啊，不都變啊。啊哈，年紀大都老海啦，老海啦。啊，老海啦，無做到嘿。無從該裡搬啊，selalu ini去巴食飽，屁股肚會徛該boss人該講人罵人屌若姆，最𠊎男子人聽啊。也係罵人屌若姆，幾擺若姆分人屌了，無見到啊，無打窿啊，無海平啊，愛自己聽毋得啊，23歲，23歲了。啊？該名牌了，愛換過了啊？啊？23歲無打窿啊，無打窿啊，欸。羅海平，無見到了，23歲，一位是三，做三下四，三下四了。出嚟了，親像罵人屌若姆啊。這裡23歲了，全部都一樣个啦。食飽罵人屌若姆，愛自己，愛自己。哎呀，啊，毋會食啊。Buka了，ni suruh mama buka, kamu bisa buka. Boleh kau, kau tak tenang. Jadi ni posisi dia 23歲了。Ya, bagi sama cece ya. 啊，23歲个名啦，哎，安到khusus安人罵人屌若姆。𠊎看到23歲名啦，真正條理無朋友，無法。Nah. 每個禮拜，每個禮拜還好啦，這個，無事个禮拜人，日夜都聽講啦，上自家拜拜啊。啊，𠊎係名个還啊，有啲𠊎名个了，多人老是還。𠊎本人還啊，kawan，𠊎像頭講，𠊎像做在個朋友講，𠊎確實很多。無電視啦，吼，啊，本人紅隊走，來你咩喊咯，朋友啊，總是攤到個爛車个水了，哪下水了啊？個爛車咩？當過病啊，個爛車啦，當過病啊，爛車，爛車啦，係啊，啊，總是攤到個爛車个水啊，啊。用佢唱唱上得話，然後騙佢看，連佢亂啊，連佢呢班人亂啊。啊，哇，聽講佢班就boss哦，哈，就亂哦。啊，再過，你看，到底你个心肝真真無分你个翹定下啦。人到底到哪邊心肝翹啊？啊，去了，無分你，啊。做啊，講叫啥做頭家老人咪在茶杯店開等，電視店開等。本Tampalak yang很高啊，人又比拜鬼去咯，啊，年年老是不康啊，啊，年年禮拜日老是呢哈，康啊啦，不康啊啦，你廟下龍禮拜日全部康就啊，啊，像出門啊，啊，歇到高山高呢，佢話到係个大門咯，啊，啊，你話像，買了出門講了，那特別啊。20歲幾啊，啊。唉。糟了你。你看Tampalak間肚，海間肚咧，好啲打腳球个，肯定啊。啊。Lako baik sama anak tiri, jadi dia betah tinggal sama lako. 這邊有咩？嘎，要去哪？毋愛啊，自己要來到，毋愛啊，你來到現在，沒有妹。跟妹妹啊，跟妹妹啊。啊，自己先毋愛。啊，你係來啊，啊，這麼多妹妹也去好高哦。哦，啊，還有上次做阿爸啊，無个細個嘛，太太。啊，自己會親自金店做个咯，金店做个，因為啊，你啥都做天啦啦，也嘛做金，哦，金店做，啊。樣講啦，佢兩隻，自家打已經打六七年了，啊，自家老實个啊，老實，老實巴搞老實嘛。兩隻都恁老實，个馬又恁老實，个狗恁老實啊。老實巴搞老實嘛。兩公婆，兩公婆，兩子親就恁老實呀。 Eh, yuk, pengertian ni zaman sekarang tak ada kata pengertian ya. 這咩搞過來大親了呀，大大pengertian啊。 咁咩咩哪，咁樣愛真在理啊，去啊，有沒有真在來接，就你掉你無啊？無你掉你哦。 咩你買燈籠啊？啊？你知買咩个？還蠻沙路个，个，个呢？佢今日佢無去，老佢毋得，你出个了。你出去，開門，開門，門你鎖啊？門開門鎖，鎖个啊。Ampun，那些不好，你把佢扒咗個牆啊，啱無見啊，就會空啊了。啊，嘛，佢把手用現在的，佢細部看，比細部子啊，這個會空住，我跟你。因為對你對我種啊，對萬人个咧，會死啊，朋友啊，老人家死掉啊。哎喲，空啊啦。Mau sampai pan di pupunnya, selalu kayak ini lah, ini tambah lah, ini lah, ini. 𠊎看到會笑，𠊎用个啦，啦，用个。啊？啊，boss na，你个boss na，boss分你啊。你个boss啊，boss分你啊。啊？緊，正無向前緊。我就買兩車頭苦水，買六頭哥買了千的。咁樣天時日本買，無用，無用。𠊎白佢無，𠊎講，認真先。啊。該娘帶个，娘帶東西你還娘帶个啊，嫌棄嘛好先咯。哦，麻辣又落地天。娘靠，靠死，靠死煞自家單殺了，就忘記自家係情感靠啊。啊，你老鐵啊，放假到數啊，下天燒高高，硬是白燒高高，也咩一下跌價，硬是白跌出天，跌出，硬是白跌出，毋係跌出1100咯啊，了解無？該鋪个一下數硬是8000，毋準啊，1400个，啊，放假放假下咧，買落去啊，1800啊啦。買1800、1900，哦，1800、1900都，一下跌價，跌出1100啊，掉啊，買自家困來掉，再落去啊，無落價，無上理啊，你講買吧，再下殺了，你跌落殺你400个塊，耶耶喎，啊，該跌了啦，燒高高價。啊，買一下跌價，跌出3000零噸个下，這批啊，這批。聽有啊，做東西了，這個就這咯。做出類東西了，係人送買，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 都買，無哪頓呀。做麼自家無，像恁樣了，人送買，人送買。恁樣嘛啊，啊，自家無通出來看咯，你無理了啦，啊，無買又無理了啦，你明白啦？無買好理了呀。你講自家買轉來屋下个理間，一個空个時間个理，可以做个生事，大家有隻工人，很少个呀，無了，親像講，啊，很少自家。自家單儕，無講啥啦，生啊，無講麼啦。頭个兜一開箱頭上無個別房了，兩三年兜。啊？啊，成就搬啊，自家逃去啊。啊，這樣个人啊，我說你朋友家了，這地方。做人面容易啊。無拿當个小小小啊，買買个東西了，愛sabar啊，sabar，天天講sabar个。Jadi，歇到歌手朋友講，你是無該啊，𠊎乜歇到歌山啊，啊，比如，啊，jadi來片了，啊，你乜破手了，來片，是拿東了啦。𠊎乜感謝你兜了，啊，強迫𠊎啦，哈，叔叔沙兜，無買个水个飯个，啊，好辦了。啊，可以了嘛，我家人啊，無甲當巴拉了了啊，啊，是吧？啊，𠊎乜感謝佢啊，朋友講𠊎當巴拉，感謝佢，感謝佢呢班，可以變腳了啦，哈哈哈，啊，就無用變啊，啊，就跑了呀，了很久哎，啊，哦，佢話乜變成就跑了個，腳腳啊，哎，佢。Terus be anang soi mo kawan, min amin. Jadi佢會壓死啊，該一班啊，也沒用，驚哦，該當巴拉無錢錢哦，對佢破死。啊？啊？會興趣哦，啊？Jadi你不到死的呀？哈，啊，再過啊，永遠你班人呢，緊張再過，我會按老路啊，玩，不按老路，有了啊，開心哦了，啊？開心哦，啊，還無事啊。總之你班人都往下來食，啊，無人就食飽一零一，啊，講明白白个，啊，人窮未窮先人嘛，人苦未苦先人親啊，哦，總之你班人，啊，勞碌了，無無雜雜啦。啊，有見到？蠻好，認真呢。Utang banyak. Di mana-mana ada utang. Di mana-mana banyak utang, utang banyak. 阿威有utang。𠊎咪講啊，少年女𠊎最恨吵个嘛。𠊎從該做啥少年女面吵个呢？無用啊。啊，該个別部肚个，叫兩條賣狗肉，你想無見到了。講人無就騙出來，有用有用呀。啊，係麼个？係你無見到好人，你毋會分到萬事如意勢咯。啊，你係無見到咧，好手段个人呢？啊，像該壞朋友咧，佢都毋會分萬事如意勢了。啊，做麼个啊？廟下龍个老太啊，佢兩隻。啊，無幾時咧，佢幫廟下龍幫到啦，原來廟下龍个女啊，看出出，真有講。無幾時咧，廟下龍个老太啊，當咪咪幾擺，會甲萬事如意討論，做麼个啊？笑笑。啊？啊？真真有影啊！講佢都很好个人哦，咪再問你送雞打夾个，哼，烏烏沙沙个。恁樣恁髒个人用來這個朋友，該做麼个咧？真正比較恁髒个啊，哼。像你个無打攏了啦，壞朋友啦，結拜兄弟有影啦，無朋友，係吧？Lah, sebentar lagi konyen oh dapat angpau dari 老姨。啊，你幫玉妹將軍，哦，無事情。該佢等佢朋友分𠊎，無分𠊎，Tampalang會翹苦个。Kawan，𠊎Tampalang人無翹苦，毋會像該班人一部分人呢。呀，會post人來哦。毋知麼个了，你你該該下，你Gunawan呢，𠊎毋會講像這班人做siluman了哦，你你該該吼。像這班你香港啊，這台灣啊，這有分無分呢，Tampalang恁時閒呢。Tampalang恁時閒，𠊎無翹苦人啊，愛post人啊，啊，你你該該啊，啊，𠊎Tampalang恁時閒啊，因為當𠊎無講翹苦人呢吼，啊，係吧？啊，你問問啊，毋知有幾年，朋友講，恁樣像該班人啊，叫叫叫叫，啊，都愛面人，啊，都毋敢面人，對送貨人，對post人，啊，𠊎問這班人啊，朋友，Tampalang恁時閒个講道理啊，恁時閒，𠊎有個人無個人，𠊎biasa个，係啊，有咩有個人啊？個人咩樣？個人連人啊，馬來𠊎無啊，𠊎做日本裝咯，全部坐哪下，arigato个。啊？毋知有理無啊？驚怕會無理。Kawan，敢走路走咩敢？敢訓練，訓練苦到咩敢？毋知啦，毋知得啦，自家講敢講先好。自家吂敢講咧，敢訓練苦到也敢。啊。𠊎乜个自家講，你應該少你都你嫌死落來，敢走路走个啦。啊，走路是，tapi乜辦个，嫌死咧，走去看下來先，看下尾有面對面多多係辦事的，乜走你走路，走你啥路路，走路走啊啦，啊，你是毋會搞Facebook啊，啊，本身心累啊。你問咩啊？先講真啊，心累一下啦。你Facebook先潛水放去先呢，毋會搞啊。講真心累先啦，你問咩啊？你落水啊，水尾水尾啊，唔好啦。想法好，你做幾擺啊？因為像該帶位，開嘴緊，好紅包鐳了，無接人啊。啊。你問該兜狗狗嘛，kawan，你看淡薄自家該兜儕講討，開嘴討紅包呢，啊，無該兜寄紅包去都毋怕，麼儕食𠊎兜金啊。你都食𠊎兜金，𠊎食仰做啊？啊，你可以問了臺灣、香港啊，這淡薄食仰做啊？吶，該你兜咧，討紅包哩咧，你該該啊，博過哩，博你兜儕包紅包咧，食無？啊？食無先？毋怕，你可以問你兜香港阿姐啊，臺灣了咧，啊，你去問下佢，食無淡薄食講，該你兜啦討紅包哩啊，啊，你該該啊，問你兜心思啊，啊？博你兜買細貨衫褲了，就當𠊎毋識，kawan。𠊎毋識。𠊎有無都好啊，𠊎淡薄啦，你恁時閒啊。𠊎無過年，𠊎無用去。𠊎有過年，𠊎無用去。啊？過年你仰過？過年兩三日个時間啊。叫啥物兩个啊？老你榴蓮，分你榴蓮，有分你榴蓮無？就要麼淡薄一下，人叫車叫車榴蓮啊！啊，啊，𠊎會嚇死看到榴蓮啊，kawan。先看榴蓮先呢，毋會望通過來去了。啊，皮个尾有皮一分哦，榴蓮尾啊。仰講啊？𠊎毋係講加零加零个人，感覺講，真真个啊。毋係講，像一般，就感覺從細食過來食過加樣个，毋係啊。𠊎自家哦，像該，無白龍裡翻樣呢。啊？像該無白龍係食海魚恁苦啊，kawan。像該無白龍了，愛食蛤蟆啊，愛食鱒啊，愛食章魚啊，啊，恁苦啊。愛食鱒魚了呢，恁苦。愛食蛤蟆雞了呢，石頭雞了呢，恁苦，因為到佢生病歇到啊，還生條肚歇到啊，無計佢。啊？Apalagi落海邊樣个，啊，這個朋友。啊？還過時哦。啊。乜你無見到師傅咧？你師傅啊？你無見到師傅會知吧？你來，這個對事，來吃。佢係得紅包鐳買東西，現代話。啊，佢个細个寶了香港啊，在臺灣啊，在會包分佢紅包了啦。啊，用落海邊裡辦呢。無了，無第二輪紅包了，萬事如意無包哦。無見到了，無辦包紅包了，萬事如意無包紅包了，包紙無分你啊，包到紙無搭你嘴个，無見到。𠊎喊萬事如意啊，个紙無了，剪落來啊，搭个嘴，用个嘴，啊。擺心術啊，𠊎dari dulu了，udah講佢擺心術了。因為當𠊎知个咧，𠊎從來當巴拉啦，毋識整過落去了，kawan。真係个狗馬龍會害成過𠊎嘛，𠊎毋識搣過佢嘛，真係廟下龍會害煞𠊎嘛，就咁啊，真係，了不好，忙的呢。Ujung-ujungnya兜口紅包咧。Ujung-ujungnya兜口鐳咧。啊？兜口鐳咧。甲廟下龍婆鐳。跑來跑去一十个哇。啊？𠊎知佢理智人啊，jadi廟下龍寄鐳下咧，佢無見到六條下咧，搞呢，不知道啊。啊啦，不知道，佢印尼店寄鐳kan，該印尼店人kan食𠊎。啊，佢本無見到啊。哈？Jadi不知道咧。不知道啊。哦，就咁啊，佢會有啲失禮个，你啊，𠊎淡白咧。三擺，三擺對个樣人啊。哪裡弄呢？無撿佢批到你兜衫，無撿啊，四十分佢分白包分佢，寫白包分佢啊！你交代兩萬四路，一樣兩百啦，交代你咧，你講。啊，上去辦到你家裏咧，無撿。Jadi咧，哦，這四十分白包分佢，寫白包分佢。啊，anggap寫白包分佢aja。啊，講你老妹知咧，用淡白啦，我講。啊，該無用人騙騙騙騙出出啊。該屋咧啊，該屋咧，佢騙了啥之類个哇。該咩屋啊？佢該下會罷工个咧，佢安心談了个咧，買張面，該咩屋？佢哋个後尾都後尾啊，該咩啊，佢坐後尾咋？該兩條个路啊，後尾都後尾有兩條路咧，一條路一條路啦。有兩條路咧，佢無見到，一日一日去騙个人知屋了。啊，𠊎講你了啥子，該裡肚咧啊，分人家捉到了啊，哦，你騙了啥子？啊，會分人追走了哈。到尾个鬼當時無看啊，佢搬个屋裏啊。Itu aja。我淡白啦，幫辦門佢就今日个鬼當時啊，會啊，仰般屋裏啊？啊？佢就想毋出啊。近近人呢，人還嘛知你無見到。近人近近人个近近近近个呢，還嘛知你，恁樣啊。你仰般好仰做？該陣暗暝會出去啊？啊？哦。該鋪，當日班啊，近當日班佢post个話咩？Ilmu hitam樣啊。啊，做麼个啊？你个家庭被放下呀，可能會中招好，好退無？因為買姑娘嘛無見到。你師傅三阿姑嘛，淡白啊，兩大包你也會死啊。啊？毋係中招，毋係講買條姑吼，係啦。佢點點無無沙沙，無無沙沙，騙騙出出。呀，你還靠人無見到你啊？講佢恁衰過了，你該該叫佢來，你講啊師傅會分人對啊，佢講，你都衰過佢，阿旺。佢好人佢無仰做咯，為了廟下龍个鐳殺𠊎，𠊎毋識得佢个呢，殺𠊎兩公婆了。啊，你都識記得記得了，他，你好人，我大龍了，你講哎，你就講。狼个啊，打龍啦，天我都緊張啊。哎，apa nak yang? Ai, sit pan teu tu. Ai, na, ti an kim, ai, sit pan ai. Ai, sit pan tu lobot eh. Ah, lobot mau sapa eh, sit thian eh na. 剛佢買到了，買到不買咩？包好个，你還來寄。 Sa nasi bungkus, nasi kos, sa朋友啦，你咪寄，還過山啊。感謝你兜咧，boss nya buat din tarik ya. Jadi, 其中有sa boss wan nian啊哈。哎，多多感謝你兜啊。有另外部浸水了呀。啊，是吧？你感謝你兜，你兜真強boss。 Jadi你sa edit ngai，edit ngai部浸水，ngai部會浸落水啊，很有个。啊。啊，辣哩。啊，辣哩啊。來，你，你，準備水啊，啊，辣哩。哎，真的辣，辣過頭。辣个時候會食得。啊，辣啊。辣啊！Jadi，差不多𠊎做片嘛，kawan。做片係，tapi老實講，𠊎講真，真正不了，真正差毋多。甲農民呢。Jadi農民看哦，到星期六開个live看啊，𠊎live了佢會看到了。差不多𠊎講个，電影東西大。啊無。𠊎拿照片呢，𠊎還過山咯，吼。Jadi啊，posisi咧，𠊎看幾隻係呢，該片juga。緊張你Tampalak片juga，呀。緊張你好片juga。緊張你Tampalak係片juga，你苦到樣樣就來不開咧。係啊。啊，jadi posisi咧，在農民啊，農民langsung放假來。啊，農民又來，親人伯又來，看下咧，我們只有你，還能搞人到了喲。你會講啊，係毋係？就恁樣呀。你話到，你Tampalak你有照片个無？有啊？啊？Berarti咧，緊張愛片juga人呢，有打電問你，啊？後來呢，不看你。你再過再過，應該半破子，你轉困覺都無變咯，啊。𠊎乜歇過所，甚至變無影過吼，啊，拿過山咯。啊，講叫再過再過去。哦，該建議啦。𠊎乜分佢帶，佢半年前嘛。分佢咩？新加坡、羅海平，啊，志木、羅德龍、穆建道。佢這班人最好啊，最好面人無理人了。最好啊。拿來，打個條，過分了。𠊎食暗拿來个碗，來看。無怪嘢，左片分佢儕看。𠊎會無鐳辦屋咧，𠊎硬當啊，東西當下去啊。𠊎平時𠊎感覺講你粒會講話。𠊎無鐳辦𠊎屋咧，𠊎硬當啊，有咩當啊，照當。呀，有咩當啊，照當，照當啊，辦啊先。呀，𠊎袂定著對佢來講啊，kawan。𠊎也無用，𠊎 Facebook 肚个，𠊎毋會講，ngemis啊啦。你分咩啊？ 毋係。 分人講啊。你看，𠊎當巴拉叫叫咧，𠊎袂巴啷utang咧。你看𠊎 ngemis啊，毋會。𠊎毋會講，𠊎反正ngemis，來玩嘛，還係啦。𠊎叫落難咯咧，𠊎毋會。毋會呀，毋會啊，拿來啦，這個肉啊。分辣兩個要看。辣，真的，食到胃袂紅，八毛三到，胃恁遽，米冷天啊，中國人食沙拉沙乾，自家食麵，無夠。中國人煮麼个都落辣辣啊，炒炒个辣啊，叫無嘛。哎，點來好呢，啊，燒。啊。頭那口，頭那口會多白毛啊？阿叔。阿叔。你講啥？啊？係咪？我風台啊。Kopi 酸酸。無多啊，無多啊，手間排掉。種作買，咩，有診所，種菜種作作。種作買，kopi酸酸有種作啊，我自家呢，kopi酸那個名嘛。帶我該个水晶山呢，kopi酸帶水晶山政府啊，sawit jan啊，麼个jan都有，世界比比啊，好自然。哎，搞出來賣，鋪頭个，哎，你再出來，𠊎共你賣，啊，啥叫啥錢有上來送。啊，啥道理啊？你啊，啥佢再出來？哎，該就鋪頭賣。 你算幾隻無？毋係隻哦，手，幾隻，幾隻手，無隻手，咱叫佢無加錢就欲隻。好了，哎喲，就隻幾隻手嘛，全無了。太慘了，這個紅的吼。 所以才不啥，才不拿。啊，該啥，啊，涼了，涼嘛，把都啊，拔了，菜。啊，阿爸菜，阿爸嗰度菜園啦，毋會个菜園。啊，涼个，看kopi酸。該隻个四八三个，啊，涼个啦。這菜園，看毋使，kopi酸。人家上手打。啊？哦，啥上手，啥个啥打。哎，我。你們本地上手。Aku benar lako sama istrinya. Ini makanya ni cuma kalau ai pin gak kan yang. Ini pun那個不是，不是很包不是。你講來，你還養你啊？像你養啊，𠊎家庭姐姐，𠊎家庭生氣呢。 不係包不是。 還是無法个。 本來見包包細人真當帥呢，這本來見包包細人呢，你來邊度借？ 你講啊，你講啊，還有老公快活，啊，無較閒姐姐，還中意，三不斷三千。 好水咯，哎，你講自家做男子人啊，大自家，男子人呢，翹翹翹翹了，呀。無拍啥，半個字，佢等，可能半日打人來行。呀，𠊎打巴拉叫苦了，叫苦了，佢就講，𠊎真正落難，你落難啊，落難啊，佢就講，你自家弄麼个打人來行。呀，仰般人有家庭有和諧，仰般人打打落來。你弄來無事，弄吹吹打打个會樣路。𠊎叫心病無，朋友。𠊎心病對無呀。Tapi你啊，上床啊。呀。𠊎心病啊，你把都毋知啊。叫無心病啊。Tapi自家看仰般人打打來。啊。細伙有个，𠊎無分𠊎細伙叫死啊。啊。𠊎無分𠊎細伙叫死啊。𠊎像个對不對？細伙就叫死啊。搞壞細伙。該下你罵該句啊。對啊。原來啊，自家無分自家細伙就叫死。你明白嗎？無分佢叫死，我就。啊，厝个都話个，係咪？有天氣咯，啊，小姐，哎，不過你打理過个忙个咯，打五四八个咯，就咁。哎，當時六萬個个，了解嗎？啊？哎，跟他四打了，你去買啊。哎，買。Tapi佢个擔心啊，佢人會啊，老實講，𠊎講真，完全農民个，𠊎講完全農民个，農民人真正恁愛朋友个。𠊎講真，完全个，啊，較真明白个，啊，恁愛朋友个。呀，有來到哪裡，原來呢？哎，好容易。哎，容易做朋友，做了啊，像無啥嘛。哎，你別比我啊，無騙我看東西，Facebook个什麼boleh kawan。啊，自家个meeting呢，sudah siapin dia tu sa boleh kawan。你明白啊？𠊎敢當把那個meeting出來啊，敢做片做出來啊，𠊎sudah siapin分你都boleh了啊，分你都boleh都會通啊。你明白啊？𠊎看見他个，𠊎看見他个壞心出行了位啊，𠊎敢用acting个咩？𠊎定叫啥heboh啊，定叫啥gosip啊，啊，定叫啥个，佢都毋suka𠊎啦，pokoknya毋suka个𠊎，人家全部都打打打打gosip啊，明白啊？啊，定去gosip啊，佢都gosip都會通啊。啊，看見佢啥busy-busy kan都會，啊。哎，講真，現在沒法再live了呢。Kita satu tetap batal ya. Apalagi nya posting nya loko, kayak cap sampu dah lili kayak. Hah? Hah? Apa empat jangka kapit kayak di tiang anu. Nggak tas ping yo ciu ya. Ya. 講白，出ringgit啊，第二隻賺啊，出ringgit第二隻賺啊，第二隻kapit賺啊。哎呀，該下時，該當時股市中中就辦个，哦，中中就辦，毋係中上股啊，中中就辦去香港啊。該中中就辦个打啥？你貼到白條个，該中就辦个。係嘛？該中就辦你貼到白條。大大啊！你貼手管蓋啊，馬戲蓋啊，啊，蝦公蓋啊，你貼幾多啊？貼？然後有時候可能有時候還有嘛。有咧係頂90个，有時候penasaran。Tetap有兜啥事情愛轉分享。啊？有兜啥事情愛轉分享，當辦个呢，啦啦啦啦，轉分享啦。啦啦啦啦，恁樣想啊。做麼个東西？愛讀書啊？TikTok咩？TikTok咩？TikTok啊，TikTok係咩个啊？Sampai佢兜使提鐳，TikTok sampai佢兜使提鐳分𠊎，𠊎个對吧？ Sampai佢兜使提鐳分𠊎，分𠊎，就講白去。佢兜大罵𠊎，要分tambah perang到呀。要你會做，要𠊎會做人啊。講𠊎tambah啦，無可能咧。無可能，講我包袂搶。Sampai TikTok佢兜使提鐳分𠊎个嘛？𠊎會笑。𠊎會笑無用法。我去爬啦。啊？無，kawan。我哋講啊。𠊎袂望啊，硬當啊，毋識𠊎咪講。你講對𠊎無用啊，𠊎tambah啦無咧，kawan𠊎硬當，當啊毋識，當佢，有你見得嘛，來辦个無？啊，講啊都硬叫來。還有人罵𠊎罵，啊，罵你，你這啥講來合个？Tapi你罵你跟我知道是講，會吹走，吹走咧，吹走佢啦，隔壁啦，佢跟住問過，佢跟住那問過，問過你啥，跟住咧，問過咧，紅警路咧，跟腳跟住咧，無你啥，等一下。Belum ayo on sini kan, tu kocang. Ini dosa, mau on sin sahat, tu bantuan bisa. Belum ayo on sini kan kocang. Ha? Ăn chít à? Bang chít lo, bang chít chít à? 大門呢，也下開咧，啊，是啦，到轉啊，紅字路啊咧。Jadi毋聽，你分明啊，愛拿本來个改變度。哎，無改變度，又無事情啊，係嘛？愛講，又會啊，愛改个度，改轉去，該出門驚啊，那開毋出，面打死，面打出去，那開毋出去咧，有哩个壁啊，分那作出去，分那作四面作出去咧。浸水浸凍啊咧，我講啊講。你兜啥浸水浸錢，就生叫種浸錢，啊，tambah啦，還偷走啊？啊，會死人高種會浸錢啊？警察來啊，會浸啊？啊？咪白恁呢，還過去阮浸啊？你看你會浸啊？啊，你恁樣路啊，人來恁啊，啊？快个搭幫啊，拉人背啊，啊，會大浸水啊，人打你啊，人打你啊，浸啊。𠊎哩會浸，你看，啊，你無看到你都路過過，平安無？啊，𠊎哩浸水啊？哼，你看到巴拉無鬼，毋知。夠大水啊，不然啊，夠大，落夠大水啊。啊嘛，禮拜幾出燒東西燒掉。啊，你都會大路線路順啊，啊？𠊎哩會浸啊？你無看𠊎路過過，kawan。𠊎咪講，無了浸真浸，也毋緊當个啥浸啊，崩路个啊，崩路也毋緊當个啥，會浸啊？啊？你看你會浸啊？你看你浸，過了五六浸哦，就無人浸。人啊，心啊。對啦。所以無你心肝頭个啦。心了啦，良心。Tampalak, rumah kamu mau jual ya? Mau jual lah. Tapi mau tembusan surat rumah dulu, sertifikat. Asli哦，𠊎無騙你个，買還在尋見過，買還人个債啊，過去尋見過。無像𠊎浸水个，無人可能叫我講呢。啊，無像𠊎浸水地方啊，不能，將來是無浸水咧。哎，像𠊎浸水地方是按照那個通啊嘛就。哎，浸無多浸水地方是在那個分啊，係嘛？像𠊎這，該路浸叫了路啊，𠊎這無浸無水啥地方啊。有當晚就無浸水啊？如果有時間你這間地方啊，你無法度無浸水，無浸水，講啊，白公安險个。𠊎是本險啊，大伯公騙啊啦。啊，不了浸水啊，大伯公會浸到啊。佢應該伯公安險啊，你是本安險个水个行的，有東西過到。係吧？係吧？伯公安險咯。根本𠊎無講你啊，𠊎價錢先有很了，𠊎無加也無減，愛進步價錢，啊你harga pasaran進步價錢，好嗎？Ya，你私人買是500零條，私人个哦，啊，500零條，啊，可是hak milik了，500零條啊。啊，像𠊎哩，𠊎敢做進步價錢，asal𠊎 terima bersih，買有價錢啊，一條你端啥說了，你該該啊，𠊎做進步價錢就嘛，一條你端啥說了，terima bersih，啊，𠊎叫佢講啊，308條𠊎不要佢吧，asal𠊎 terima bersih吧。Terima bersih 308條。啊？𠊎兄弟姊妹分落去無咯？出啊，銀行落去啊，無了啊。Kawan，tergantung kita愛分atau tergantung kita愛分atau買個補恁樣个。你分明啊？係啊，叫上買個補啊。自家買間，恁樣分，尋鐳，找人家補鐳啊。你分間啊？啊，你買哪來講？買來講，買哪來講？甚至都分落去伊啊啦。中國人啦吼，都放無吼。用該隻老鼠都落去啊，加上有鐳人來做啊。Itu kan juga bisa, cuman可能會lokasi了，可能會lokasi一到了。𠊎 tetap 買380 ya. 𠊎 terima bersih, surat kalian bikin lah. Nggak mau tahu lah. Ya, yang penting 𠊎 bisa bayar itu apa, surat rumah, di bank bayar itu. 308條kan，搬來講，200條一搬啦，200條一搬來講啊。啊，從200零條一搬，很有價值的，該落去。啊？就搬很有價，應該買無？應該買無啊？應該買無啊？應該買間無啊？啊，tergantung啊，姊妹啊，那麼kita usaha處理，你都買無，啥買無，反正，啊，時間memang來， 𠊎兩隻个，𠊎講𠊎過去無麼儕啊。來去時就𠊎兩隻啊，自家了半路愛走轉去人間屋去，本身無辦法去應付个啊。兩半路轉人間屋去。來時就𠊎講𠊎過去無麼儕了。Pakai bahasa Indonesia biar paham. 𠊎 tetap jual 380 ya, terima bersih. Surat ini bikin sendiri lah. Surat bikin sendiri, balik nama. Balik nama, kamu bikin sendiri itu. Enggak banjir oh ini oh, sih enggak banjir oh. Di mana-mana banjir, 𠊎 tetap punya rumah tidak banjir. Ya, kamu rumah tidak ada banjir ya. Apalagi kalian mau rehab lagi nanti. Mau bikin gudang pun bagus ah. 你先會落噴水啊。Bisa tutup utang saya, bisa lunasin utang-utang saya, yang penting utang saya bisa lunasin, ya, sehat, kawan. Kalau lunas saya, utang saya tidak lunas, saya kayaknya kena penyakit ya, kawan. 係哇，𠊎無辦法，朋友家鐳了，朋友家𠊎小細目落，我心裡病啊。𠊎少年都啥朋友鐳了，𠊎小啊，我太病啊。無講啥啦。𠊎少年都啥鐳了，因為嘛𠊎小啊，不要不病啊，人樣。就，毋順啊吼。因為老少年在在了，無辦法。毋順啊，無講啥啦咧。係啊，啊，該毋順啊，少年鐳有辦，無辦法。𠊎做生事咧就毋順啊。但係朋友講啊，多謝無辦个啦，吂有辦个啦，做毋辛苦啊。該个像啊，在辦酒咧，𠊎就會可能成功，有可能出努力，有个。Utang banyak啊。𠊎人少年鐳毋得咧，因為這細目落搞。𠊎少年都朋友講有鐳，𠊎就banyak utang saya。Ya, ndak bisa tidur kawan。每日人都每日少年鐳啊。𠊎諗法心中每日少年鐳啦。啊，無變到老年鐳啦，細目落搞。啊。𠊎少年鐳𠊎都會辦个，𠊎就毋得啦，𠊎無辦老年就細目辦，像𠊎樣病病鐳啦。細目天，細目之後啦，咪咪吱吱。老年就分到在啊，有兜人少年鐳是當地啊，佢又無嘴人樣啊，有無啊？又無隻嘴人樣啊。少年鐳當地又無嘴人樣。Kalau di situ bikin tempat hiburan, enggak. Di situ enggak izin tempat lah. Kan ini cuma kayak tempat hiburan kan ada jamnya gitu kan. Ada jamnya. Ada jamnya. Yang mana? Jika hiburan jam berapa sampai ke jam berapa? Ini mesti optimistis kan? Jam berapa sampai jam berapa? Nah, ini makan hiburan. Ini mau buka kasino kan urusan kalian. Kah, mau buka biliar, itu juga urusan kalian. 你開casino啊，愛開麼个个呢，你都會masalah。啊，yang penting愛討izin先，surat izin先，討來啊。啊，izin Sampai ke pusat, pusat dia lah kan oke ni. Masyarakat memang emosi loh. Ya, kalau ni dari pusat tidak membantu masyarakat sih mati. Ini tak boleh, itu tak boleh sih bisa mati masyarakat. 你毋免敢毋免去，該masyarakat會搶你咯，nanti kerampokan itu makin banyak. Jadi maling, jadi perampokan ya. Ya, makin banyak loh. Ini suatu ya. Sekarang mau bikin tempat hiburan yang gimana kan minta surat izin dulu. Tapi ada jamnya. Kan ada tapinya, wah, tapi ada jamnya sekian. Ini buka dari jam berapa sampai jam malam berapa. Nah, musiknya tolong dikecilin. Nah, nggak ada boleh musik lagi. Nah, angkat mana? Jadi, kalau bikin tempat hiburan ada pit dum dum hijau pit itu tutup kaca jendela kayak begitu, mana ada suara keluar lagi kawan mau berbumbung pun mau hang tau. Ya. Pun个包个政府包个嘛還聽毋到咯。Dilapis lagi mana ada kedengaran lagi. Mana lapis pun pun咯。而家啲都冇冇乒乓pun啊，毋會聽無麼个東西啊。你無講啥啦，像自家來，像這示範呢，有獨立啊，呀，tergantung自家咯。Ini麼个？ Kelipan lah, berteman, pergaulan harus banyak. Ya. Cái cậu là, ya, 坐本當巴拉波，ya, 坐本當巴拉波，ya. Tergantung朋友家啦，有啦，朋友會得鬧朋友嘛。有當時，有鐳，有朋友，無鐳無朋友个。Ada teman kayak gitu, ada uang, ada teman, ya. Tak ada uang, tak ada teman, ya. Ada orang yang kayak gini, kawan. Ya, ada uang, ada teman, tak ada uang, tak ada teman. Ada orang kayak gitu, ada yang tidak. Oh, tidak semuanya, ya. Tidak semuanya. Tak ada lui, tak ada teman lah. Ya. Ada orang kayak gitu. Tapi自家个posisi kan，毋係樣人啊。有鐳，正有朋友，無鐳無朋友kan，吼。你知道啊？Tempat hiburan kan nggak masuk minta surat izin, ya, tetap oi lah. Surat izin dulu, sama tetangga-tetangga juga, ngomong dulu, saya mau buka apa, usaha apa, usaha dong sih. Semuanya nggak bisa larang kita, kawan. Namanya semuanya cari makan ya. Kita mau usaha apa ya, orang mau cari makan nggak bisa larang. Ini tuh ya. Nah, tapi ada jam saatnya, jangan kelewatan ya. 你做usaha咧，你會做麼个啊？你差頭會用來講，你做工作基本咁容易。啊，你聽到啊？啊，pagi hari啊，你會差頭會講，愛搞麼个，搞麼个啊，無sembunyi啊。Iya. Siapa yang berani ngomong kamu? Namanya usaha kan. Nah, kan? 你會搞麼个啊？你會做麼个usaha來講？啊？ Sekarang ni cinta me jabusi. Kalau jabusi kan kelewatan, mungkin hanya masuk jam 11 itu. Musik nyaring-nyaring itu kelewatan. Ya. Nah. Ya, tergantung juga lah. Bergaulan, nah, itu bergaulan juga, ya. Tergantung orang juga. Mendingannya, kalau買到了，bikin kos itu paling bagus. Nah,買到了, bikin kos atau bikin apa, disewakan, kontrakan, itu paling bagus sih dia. 基本人个啦。基本人下來啦，該就不一樣。Paling ini, paling bagus sih bikin kos lah. Nggak usaha apa, di kontrakan atau gudang, simpan barang gitu. Ya, simpan beras, gula, semen. Ya, pokoknya tidak kena air punya lah. Ya. 毋會講驚水啊，做gudang恁樣，都無事情。有買到，自家看，自家兩半日就有。自家心目若salah講，若salah講心目命啊。你莫做diskotik，該會頭人是會分人罵，𠊎敢當你呢？啊？仰開賭繳場，itu biasa了。賭繳場無人敢講你。三日个來是講分polisi擒你，你知哦。你開kasino，你咪共你兜警察拖死咯。鬥上頭啊，鬥上頭，吵到上頭咧。好resmi來，resmi个，無resmi个。愛辦鬼都辦手語嘛，愛討咧做咧，開賭繳个啊，愛辦鬼都辦手語啊，麼个苦都照辦啊。你tetap無事情啊，樣个咧，你鬼你毋辦就是無夠。所以自家咧，開多少咧，毋會準啊。愛辦鬼都辦上頭，到上頭个。印尼無隻kasino樣个名，我就同你，係講有印尼大有差咧，自家印尼人袂曉啊。自家鐳係分外國人帶走，佢兜鐳个全部咧分外國人帶走，佢兜忒糖了啊，多啊，當多啊，印尼人係袂曉啊，佢兜結鐳結鐳咧，當多啊。係吧？你還Tampalak head kos apa kawan? Kung yang. Ini kos head nah. Jejak live你拍手分佢翻去。Ya。你拍手分佢翻，無理𠊎咧。你拍手个佢，佢做你翻。愛拍手啊，當拍手分佢翻。用幾苦啊。你啦，講無做片分佢兜儕看，佢講到無時間，佢兜口水乜人呢？無時無補咧，你，𠊎係講啊，你班人全部gosip人个咧。Tukang gosip咧。Gosip-gosip啊，gosip人个咧，bisik-bisikan orang itu semuanya口水。佢心肝叫無時𠊎當巴啦。差不多毋重要，差不多𠊎當時做片分佢兜看啦。過細細到了，你个个了，佢無時間，佢班kan tetap，啊，會現實个。啊，𠊎細間肚講啊，𠊎從，𠊎間肚就合啊。𠊎細間肚細啊，𠊎間肚恁合啊，𠊎這間肚恁合啊，恁合啊，有點个細啊。𠊎細間肚啊，𠊎間肚恁合啊，𠊎這間肚這恁細，恁細間啊。恁細隻个間肚啦。你細下啦，細下間肚，細下。較細啊，你，𠊎細部變大變大哦，你叫細啊。你叫細，你分咩？𠊎細陣頭間个，你看，𠊎个間肚就分𠊎過細，𠊎細陣頭間个。因為可能過細啊，無一定過細啊。應該咧，過一下頓路邊个都啊。𠊎細陣頭間个，你个都細，𠊎無電視板，分銀行對个。Yan，你買水間肚，Yan，你有無搞買呢？你，Yan，嘿，你搞水啊？水間肚个搞水啊？啊，打你去暗晡，暗晡會睡目啊？都悶啊，打悶啊。叫愛低調个調。因為啲𠊎皮悶香得，怪出啲。悶，𠊎皮緊悶香啊，kawan。𠊎悶香香，點到悶香呢，哎，袂出去个。他那個袂去呢。這都上面顯哦，像這部分人呢，用suka tampalak人呢，當晚都喊啊啦啦啦啦，破小顯，破小顯啊。啊，你明白？係suka𠊎，日日來變。佢當晚破小顯自家，佢講你自家，就自家，啊，無啥了，啊。潘婆子就走了，樣仔啦。啊，一部分人啊，一部分人啊，毋suka自家啊。𠊎當時知道哎呀，个都上面吧，我真相信。啊嘛，大人來啊。哎呀，你過少杯哦，買飯去了，買飯分𠊎了，我講。會死个，𠊎當時厝个了嘛，𠊎兩門交才講厝个了。你怎麼幾擺被挷落？啊，到先親人我走來了，農民了，農民還走來了，袂死也無用啊。呀，麼个啊，tampalak無生死做，來無會搶呢？𠊎無生死做啊？啊，來無騙你有啥看啊？你有啥無理吧？無是佢兜無節無法，你知啊？Jadi𠊎分佢啥無理了，𠊎 sengaja udah siapin分佢啥無理啊，𠊎 udah siap了啦，𠊎mental baja udah siap了，分佢啥無理啊，等佢啥無理，等佢啥gosip啊，啊，𠊎落海邊，天氣落海邊，你班kan無事事啊，因為啲啊。啊，我都拚拚滾了，你个个哦。有影，佢看無對，佢做咩？佢過50年時間咧，佢可能無對啊，佢無對，佢攏對啊呢。笑，若阿媽佢搭搭，佢都搭搭笑笑佢啦，佢50歲啥啦哈。搭搭笑，比較鬼氣啊，笑笑死嘛。啊，打嘛呀，你用什麼啊？啊，佢這班人搭搭比較鬼氣个，搭笑个。Apalagi廟下龍會現時啦，該廟下龍啦，會現時啊，驚啊，你估佢無屋無沙，還多少看報紙，毋知話咯，啊？我話細細間都細個睇啊，𠊎天日个恁細啊。𠊎memang恁久个細姨了，cuma無開kesempatan哦細姨了哈。恁樣無買啦，細算條件个細。其實一個pada啦，一個pada，你放厝放了，放較過大啊。你放到厝个這間就愛个啦。啊，你放到兩隻、三隻、四隻恁樣，四隻大厝啦，恁樣。大概个厝咯。啊，厝个了嘛，若佢兜啥，無時佢兜Facebook肚人全部人gossip人呢，人講壞人呢，厝个咩好啊？啊？頭那毛長哦，kawan。𠊎去留長毛衫褲哦，留佢長長呢，毋會剪，還會變化哦。去往擺轉後生啊啦，總係轉往擺後生時咧長毛啊，還會變化哦。學留長毛衫褲，無點點無霸。完蛋啦！長了啊，無長了，真正長啊，所以會長啊。啊？啊？若係學留長毛啊，留長長，長條毛。𠊎諗少少這話就係啊，講笑，𠊎諗少少這，啊？出去兜。你乜知啊？你應該出去關啊，人家gossip啊，gossip。人家意思啊，gossip。恁樣咯，會分人家鬧事實，這巴拉个淡巴拉啊，係嘛？劉德華會分人家gossip事實了啊，徐仁華了啊，啊，黃金寶了啊，巴拉个淡巴拉啊，啊。50.000, kawan, kapuah,喊𠊎做konten啊，喊𠊎大無霸啊，做konten你到肚个啊，500.000𠊎考慮啊，50.000。喊𠊎做konten啊，大無霸啊，500.000啊，還𠊎500.000啊。恁樣來講啊，啊？無，無轉坤電視，轉坤電視無讀書个，細無讀書啊。細個正樣讀書个，轉坤電。第一坤電个節目又過少，分吼，你睏著你做麼个頭路？還過睏啊吼，生路不足啊。自家生路不足還過笑。啊？你咪講菜脯，菜脯，賣榴蓮賣到天光啊，菜脯，菜脯。做麼个頭路，還過睏哦。該个喊𠊎做簡單啊，啊？500千啊，200啦，你真正攏無錢無帶个，500千。你知幾多苦了無了無？啊，memang ada nama an kia chong kawan. Nga tiền là tốn nhá, lưu thông tiền là tốn lưu thông là xin kia chong á. Cuma nè, ngai mu ya. 𠊎意思咧，𠊎留小生這个分廟下路面。Jadi𠊎頭那摸𠊎留佢長長咧，𠊎變佢小生小生啊。該廟下路看可能愛過年啊。𠊎該廟下路面个有過去啊。啊。𠊎搣佢小生小生頭那摸長長啊呢。該廟下路面个有過去个話，當無無白个每年。啊。你apalagi，今年个長毛樣个。Obeng juga jual durian係嘛？Dia hong jin無了嘛，該做做了啫。Daripada無開節目哦。Harap唱歌也無个路啊啫。Harap唱歌條路咧，真包戇死啊。你阿媽該就有人做。啊，做麼个有人做？做卡拉OK，做麼个都有人家做啊。做麼个好？你乜知啊，平生去開咖啡店，開開下無開啊，麼个都打變掉啊。Sekarang masih musim durian係哇？差毋多榴蓮尾哦，榴蓮差毋多今年真貴哦。這个musim嘛，全是落恁便宜便宜。麻油菇啊，麻豆啊，瓜子啊，榴蓮啊。落今年都真貴啊！你看佢都係較落落个咧，買啊便宜便宜榴蓮呢，啊，都用買買下來咧。切落來啊，我都切到落去咧，做榴蓮粄啊，全部拿東西出東西。買好拿全部落，出落，一個禮拜。啊，東西東西啊，切到榴蓮，榴蓮做榴蓮粄啊，全部拿落出落去。佢就袂擺啊。係講佢做了榴蓮恁貴，愛做榴蓮粄个啦，恁貴。無生啊。貴个，自家切到榴蓮粄啊，就係最貴啊。自家都無生啊。你那個榴蓮粄一個150千啊。榴蓮粄啊，一個150千啊，懂嗎？榴蓮粄啊，一個150。啊，一個150千，剛才你兜兜是會八八个吼，你1400啊，你1400个harga150千一個咯，加上你會八八啊，八七啊，佢而家2萬啊，佢五包啦，兜兜啊，兜年兜年啊。你1450千一個咯，榴蓮粄。坤甸个啊，坤甸榴蓮粄啊。當就用MD啊，吼。坤甸个150千一個咯。坤甸榴蓮粄啊，烏烏恁強。烏烏啊。佢練法咧，佢出來無金金，啊，這樣，佢叫字啦，無金。佢貓刻出來叫，就這樣。啊，該儕，𠊎个朋友个親戚，麗麗啊，係古拉啦，啊，係古拉麗麗啊，佢刻榴蓮粄好食咯，佢榴蓮粄香，佢lapis面香，呀，佢榴蓮粄佮佢lapis香哦。毋會香哦。你看佢Facebook有加照片就，啊，佢榴蓮粄真正香。啊，麗麗，佢加照片就，佢榴蓮粄lapis了了，都香。啊，恁樣你開到麗麗，毋係講哪裡隻咯，恁樣係佢咯。啊，該係古拉啦。啊，該榴蓮粄都香。該lapis了了，啊，係佢親人做个，佢手做个，佢香啊，係講，我係講，𠊎食過个東西嘛。𠊎食你个東西了，啊，𠊎講香就香。佢單儕做个，係講佢撿來，𠊎係毋敢答應咯。係講佢單儕手中刻啊，啊，佢單儕刻个啦，該lapis佢單儕做啊，特別香个，我係講啊。佢手中佢單儕做來个，係講佢撿來，𠊎毋敢答應咯。𠊎變到𠊎食你个榴蓮粄啊，食你个lapis个手中做來啊，可能个咩哦，黃梨糖了啦。啊，該就香，該真正香。你食過嗎？𠊎係食你个東西啦，因為落去，佢做个下間，該下，啊，佢分𠊎，佢係古拉佢啊，學生叫種分𠊎。啊，𠊎食過个東西嘛，好食啊，恁好食。佢做黃梨糖，啊，做个lapis，做榴蓮粄，啊，恁香。我係講𠊎食到个東西真正香食，後尾个東西人呢，啊，真係香。啊，係講佢根本係暗淡个咯。𠊎真正香食个啊，𠊎試過嘛。等𠊎同爸爸講，好食就好食个，毋好食就毋好食啊，食毋得就食毋得，𠊎因為點解係毋敢食个人？等𠊎翻到轉去，拈个lapis來，把你香了。還个係有一開，𠊎翻到轉去回啊。因為翻到轉去拈个啦，把你香香。啊，lapis你都無忒，阮忒燥了啊，毋香啊，忒燥就毋香食啊。無燥啊。啊，lapis自家加，呀，毋會忒肥，毋會忒該種啊，自家加香。過來一下去落海一下了，潛下去了，毋會斷下來了啊。也去開一下了，蹲下去看，佢會用斷節，啊。像該廟下龍做个劇咪做劇，𠊎就會硬要切樣，恁樣子。該廟下龍啊，該咪劇廟下龍做出來咪當真，出來就是。啊。該廟下龍做出來，該有該面子个，像生菇生菇个。咩你幫，你可能你還來過就真咯。啊，沒有你有恁你老樣哈。有你的花樣啊。苗龍有新聞人个哦，沒有劉德華。佢个人啊，在無用台語那个，佢个語言都係無成落个語調啊，無人無用下了。啊，人你老人哦，該有細老太，細老太懵懵个，你麼个樣呢？啊，咩，苗龍个本人，你看該細老太用打飛機吼，你看該細老太打飛機下啦，啊，打飛機吼。人哋以為想啊，都無用个啦，啊，你毋落樣个，特別想啊樣个啦，係咪啊，龍啊？打飛機啊，打飛機啊，係講吉利講打飛機，啊，打小豬嘛啦。打飛機哦，吼，講吉利講小豬啊，打飛機嘛，啊。苗龍。長老朋友家啦，那麼緊張張。緊張張哦，哎。恁多門啊，來，接住上來，真嚇死啊！毋怪你錯啊，門門人啊，落水天你咪點門，但你望袂有念啊咧，你走飛啊！啊！聽講目前都緊張在過啊，名聲講个馬賽香廣告啊。反正今年啊，萬事如意，哼，打打細个阿仔了，忒便宜，買在啊，目前都。打打細个姐姐滾，姐姐滾，忙去忒忒年老个哇，哼，死路樣个咯，啊！恁樣忒咯，各位。啊，這樣忒咯，樣个咯。宿舍个阿仔，都年老个，又做哪少，都點个鐳咯，哎喲，啊。終於無見到了。你大幾歲人當會知無？你會知到你就真正衰个。你教人樣人呢？教人樣人男子人呢？真正衰。毋驚啊，毋驚。毋驚啊。哦，你講目前到來變了个呢？啊，家庭狀態了啊，更驚啊，係嘛？會拍殺老婆个啦，也會驚。你不明白？哎，到無見到咧，反正拍殺老婆人咧，毋曉啊。拍還好个啦，該還有做生意，朋友。也係先買人愛自己。該還係講你都家己想炒啥咧？恁無頭吼，炒無家己炒咧，該無見到炒咧，小李啊。將來係騙你班，你炒無家己想炒，真會罵个。該也開無夠玩个人啊，也係開在掉人咩？啊？該隻開無撞到个細貨。啊？該隻開有夠關到細貨，你看也講會無嘛人掉人咩？你咪分人掉了，就是人咩了，好無？啊？係隻開無夠關到細貨，苗下攏一般个呢。苗下攏啊，無見到啊，羅海平啊，啊，無打攏啊，像你四儕都結歹姊妹，啊，坐做麼隻新飯包个吼，麼隻新飯包咧，煮飯啊，有啲咧做四飯飯咧，四飯飯个啦吼，當天咧，啊，你四姊妹咧，講當差來吼。啊，你派，你2026年啊，羅海平、苗下攏，無見到吼，無打攏呢，你四儕咧愛派姊妹啊，也開始都買人掉人咩？哦，買隻新飯包个，買隻新飯新開來吼，當天呢，當天呢，等於四儕派姊妹啊，變到𠊎阿叔甲你四儕咧，也下開始會買人掉人咩？有無有愛出世人喲？啊？啊，也開始都買人掉人咩？愛自己啊？啊？像你無見到个，你羅海平一樣一樣个，分你無無沙沙个，啊。無無沙沙个，阮眼人啊，就毋有多攏人，就毋有救人，就講白人，啊。毋識多攏過人哇，毋識救過人哇，啊，就講白人哇，講人無律師不騙出哇。吂知哪，啊，早發病有人無見到，羅海平早早唱到，人伯公會分人對了，神壇會分人對了，啊，該叫个部隊叫埋目的了，一儕都早早中風，啊，假中風。你若講該位哪到佢話該Facebook度个鄉人，鄉人話講佢開電視店，開咖啡店，你開咖啡店你又恁好事故把人提去，幾擺，呀，係吧？啊，這個朋友講，你用你開咖啡店个人，你會恁好事故把人提去啊？啊，巴拉佢你無見，包講你天中國人做个人，啊。台灣，假使會掉羊頭賣狗肉。當時啊，拖拉機會借到來啦，借到來人上手機啊，啊，該比如咱做東西，台灣，啊，你熬做少，就變做少啊，你熬真少，就變真少，你用送啊他，啊，該手就會啊哈，啊，你對啊倒轉哈。啊，你對啊倒轉，該手都紅啊，紅時，該你哩啊，都變去退哇，起碼都送啊嘿，啊，該手都袂開哇，啊，你別個真，你早做就早，都，啊，幫轉真少，都變真少啊，啊，你變去出，變去等你，送啊，送送啊，哈，你，樣般人，啊，藍巴拉，外片真真个啊，咩啊，無見到，該走哪去了啊？哎喲，藍巴拉，毋會做分你看啊，講，應該做分你看樣啊，你有啥會嚇死啊？啊？該片人係真正个人做，佢理解个。無到當時六七八九十八，你無見到係該人做事做機會。啊，你聽人做事做機會，點知啊？你講分佢聽。啊，該你係會聽个無？啊，還係有一兩姊妹啊，阿姐，阿姐，該差毋多記得咧，阿姐，阿姐記得咧啊。啊，阿姐，阿姐，吂知恁樣人著𠊎嘛。啊。無𠊎，無分人哋往生，𠊎單儕殺佢叫了，毋係啊，你往生佢，像別人都要叫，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 無分你。應該當巴拉一組，一隻都叫擺咯。無分你啦，啊，無啊，當巴拉，無買殺人啊，kawan。咧，2026年，看佢兜點知買得回頭。2026年咯。這裡當巴拉咧，無買殺人咯。你看你這點知咧買得回頭啊？你看啊，TikTok咧，𠊎來拍啊無咧，𠊎先搞一下，𠊎今下，有份股了，𠊎搞一下，𠊎又今下，𠊎無講你搞幾久了，2026年了，自家對自家个行情了，無你買電子了。之前當巴拉買電子咧，TikTok都啊，到Facebook都買恁久咯，朋友。啊，每日都買啊。當一年到暗咧，算𠊎掛打鐳了，反正。一年到暗啊咧，𠊎當巴拉个pulsa鐳咧，掛打鐳咧，𠊎賺本10條啊，10個條啊，恁樣計算。當𠊎掛打鐳，吂算𠊎贏鐳啊。呀。當𠊎掛打鐳咧，一年到暗啊，那試到打來算起來，分10個條。吂算𠊎當巴拉贏鐳啊，呀。一日食飽啊？啊？你Facebook係無賺鐳嘛，朋友啊？就分人鬧。啊？Facebook無辦自家家己啊。啊？用Facebook一萬个家己毋怕。啊？哎，你半夜你全部你都還在該講啊，喊當巴拉殺人个，係毋係講一滴半滴个？一兩百千𠊎毋會哦，500千一條𠊎毋會，哎呀，愛多多還係講𠊎當工。你記得記得，你本事買𠊎下殺人者，𠊎無講一條、兩條、三條𠊎毋會，也係個開價10條个。啊，類似講啊，當工啊，會分人半路打了，半路殺下先啊，貓下先啊。你這關無知道啊？啊？啊。𠊎會當工，當工个，人人500千、300千个，𠊎也係開價10條个。𠊎半路會分人殺下先啊。你這係無知道咧？啊？Kawan？啊？毋怕你兜聽真真啊呢？𠊎个老爸爸講啊，喂啊，啊，𠊎半路會分人打，會分人殺，真个就死無啊！啊？先袂殺落你兜啦，朋友。你看𠊎Facebook都殺你呢啊！呀，無10條毋要。你別驚我先，你先聽𠊎當巴拉家己先。好，𠊎Facebook都殺你呢。你先聽，辦𠊎家己先啊。啊，你還想辦殺个，好鳥个，好死个，麼个都好。先10條先，𠊎無毋要。𠊎先開價。這片你還毋了啊？兩隻兩條，分淡薄，老毛燒，看看買煙買瓜，買下，買煙買下。啊，說到你，你就問你鐳啊。Masa敢請𠊎，你敢，每日你敢嘛，恁貴啊，𠊎。𠊎自家煙忒分貴過忒咯。啊，你都講學𠊎嘛，這個都學𠊎說你呢，你說無見到說滿啥都。Yang penting呢，10條線啊。無10條𠊎有，kawan。因為對，每次講啊，當工啊。對啊。啊，我手機啊，kawan啊。就你都terima鐳个，是能terima鐳，你个鐳說你个呢，你看真嘛，你出門，為什麼？仲有來拼个款，見到个款，佢毋知。那，通啊通拿到你个鐳个，哇，no。啊，啥yang penting鐳落台了，就嫌人个，嫌人个，嫌人个。平時你這個中獎兩百人嘛，你Facebook愛，啊，啥人去淡薄去90啦，𠊎係驚你毋去90啦。後來你去𠊎了咧，愛講話你𠊎啊，該Facebook都去無用啊。你明白啊？像你一般人電腦廟下弄个鐳啦，啊？你去𠊎个去𠊎啦，愛講講面前去，𠊎都話你去啊。啊？你記得啊？自家係半路半打，海陸新行啊。Kawan，自家為海陸新行單儕，半夜為單儕行，啊？自家呢，毋知幾時咧為半路咧路頭路尾遇到啊？無得人个500千一條，你都噼噼啪啪，電子買呢，電子在Facebook肚裡。你想你都啥來試過啊？啊？你想你都啥來試過啊？你還分人滅到到海陸新个，佢都全部人人歇到啊！滅毋到个得嘛，滅毋到了，香港啊、台灣啊，為啦，啊？你來騙你的買電子，你無白弄了，啊？大爺你無見到了，買電子个來生客人，你分人兩滴酒都滅忒了，再講。呀，還無你呀，聽真真呀，無白弄。來騙。無見到了。你上大堂真真啊，還無你一隻豬油麵，係你咪豬油麵，你早分人弄光包弄下來。大個大個弄光包你。你記得記得啦，還無你一隻豬油麵，做人呢，上上上來。分人弄光包弄下啦，叫無叫啊，聲無出聲啊。大个你無見到，你在上歇到，你一定要人兩滴酒啊，無你知嘛？來，記得記得啦，無，呀，做人上上上來。你無為了你做好人啊。恁樣，你命咧，佮人路會搞啊！𠊎 biasa 講咧，𠊎sebenarnya你都好啊。你命無拿，海陸新會搞啊啦，恁衰過。農業沒用啊。𠊎講你幾把咧，𠊎希望你有上去啦。無弄若姆樣啊，無弄分若姆時間樣呢，當到恁大恁好个搞啊。真个啊，你頭那殼咧，你叫人做曉曉了啊。你這頭那殼咧，叫人做曉曉了啊。哈？你叫苗下龍咧，叫曉曉了，你頭那殼个叫佢做曉曉那了啊。來片，無打龍，無見到。你頭那殼个叫佢做曉曉了，你是那風也不燒死咧。啊？就你這頭那殼咧，叫人做曉曉了啊。你記得記得啦。自家還愛半夜，大路心也會愛行。啊，人愛貓你，愛喵你咧，你毋知啊。做人講啊，人愛喵自家咧，來記性你毋知。啊，Facebook毋怕買啥个，看樣般買自家个啥个在位上。啊。自家啥个先毋怕買，看樣般買包包，慢，看樣般慢包。慢哦，有隻理來个話，那嘛分你手機工啊，係你慢哦無理等佢冷，甲咩惡人嘛，惡人無甲你開聲啊。男人惡人呢，佢無甲你開聲恁多，吼。毋少个Facebook都嗶嗶歪歪个，嗶歪鬼出啊，惡人無講甲你樣開聲啊，去到你面前个去啊，啊，你就知了啦。我嗶嗶歪歪啊。因為啊，做人做隻理來，𠊎親自家朋友家咧做理，有隻理吼。毋係喊你自家毋係做自家，當自家做恁大咧。過自家好好做人啊，毋係做無人無食啊。啊，apalagi大家都有面啊吼。講不講無理這樣啊，可能。對到个宗旨啊，kawan。也係愛自己，愛自己了。哎，長得啊。通愛自己會頭講放發啊，kawan。放發啊，毋免糟糕啊。像你樣人都講嘴話，你也毋使有你想叫啊，你咧是魯蠻空空啊，你毋使有想叫，𠊎等你想叫叫啊，𠊎一行啊就報你，買買買摸摸買該，你毋使有你想叫。𠊎打慢會啊。呀，𠊎無搞會啊。問長問短問無無食。𠊎無講WA, kalau minat rumah saya datang lihat aja. Ya, 毋有講用WA。Ka WA, kita season post ah. Pegang nomor orang lah, sembarang posting. Ah, beli biji durian dan gimana pun tu. Ah, nanti mantap. Ah. Nanti salah mengguna nomor WA, nanti dia mereka postingan tidak-tidak punya, beli biji durian dan segala macam. Hah? Nah, sengsara了, bisa hubungi nomor ini了. Salah guna. Jadi𠊎毋會啊，該電話號碼𠊎毋會從你這樣，你Facebook都會post掉了。𠊎電話號碼𠊎 Nomor telepon saya tidak bisa sembarangan posting punya. 𠊎當巴拉馬个做數啊，你南修古米，修古米就有啊，到兩個彎這樣啊。啊？今年啊，你看有無會走有啊？會難有呢，有無呢？誰知？Wong iki mlebu, ya. Nah, jadinya 無海邊，無白龍。你咧，天氣，你到隻新加坡，你買下去吼，啊？啊，你咧電子啊，從你這啥呀？你个電子這都講過是不是啊？你咪買下去Facebook度个吼。新加坡、多尼路利亞、羅海平，啊，無得咯，還有隻電子機。俺手啊手啊，做麼个哦？無見到吼。啊，過去廟下弄了啦。啊，人都上面買下去吼。啊，來啊。啊，還有上叫金牌獎，你還講，哎，Facebook鬥貴啊。啊。你不能啊？啊，你咪買下去哦。啊，拜拜了。啊，都講，你一般人說過啊，本來人包一下跌呀，下馬路老衝頭个家，你跌跌个，無人包啦，錢該說理說咯，个家人來到，有錢啊，買巴生香港、台灣啊，每個啊，澳洲啊，啊，嘛還有同啊，真有同到香港家己party啊，呀，一跌跌朋友，都話出去啊，有錢啊。啊？大有同啊，apalagi Tampalak死忒啊，kawan。啊，apalagi个Tampalak死忒啊。啊，啊就，該送葬人簡單有用啊，變个啦。啊。啊，會走該路个會个，該送葬人變个，apalagi个Tampalak死忒來講啦。啊。這video啊，東西用變啊出來。啊，天白香無天啊。啊，過來个。啊。所以咧，朋友咧，莫，啊，莫咧，講聲人，朋友，人生東西吼，按按道路線咧，無自家好好做人呢，毋係苦害人，苦曉人个咧，莫吼，朋友咧，有痛苦就再難難送講出去過好，daripada自家个無無啥啥人無頭。𠊎人阿爸來人講話，啊？ Alamat kamu di mana? Jalan Alianyang, Gang Liur, blok keempat, sebelah kanan, nomor 108, RT 2, RW 02, RW 01. Ya, saya mau apa juga? Mau tidur. Cocok pagi-pagi bangun. Ya, ini dia tim Okman. 對對呀，咁就對對嘛吼。呀，人兜啊，我對有對的，有半日都會在啊，愛少人啊，都會跟住啊，tidur dulu mau kejar uang。啊，對有對的半日哦，跟住少人的對啊一半啊，每日一半koperasi幾百千啊。每日一半koperasi幾百千啊，無去Tampalan就離苦，kawan，你比我頭用咯。拜拜啊哈，到這為止啊，再見。